އިމާމް ތިރްމިޒީ ބަޔާންކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއްގައިވޭ. قال النبي صلى الله عليه وسلم: إن في الجنة غرفا يرى ظهورها من بطونها وبطونها من ظهورها. ސުވަރުގޭގައި ވޭ ކޮޓަރިކޮޅެއް، އެ ކޮޓަރިކޮޅުގެ ބޭރުން ކޮޓަރިކޮޅުގެ އެތެރެ ފެނޭ. އަދި ކޮޓަރިކޮޅުގެ އެތެރެއިން ކޮޓަރިކޮޅުގެ ބޭރު ފެނޭ. އެހިނދު އަޢުރާބީއަކު ތެދުވެ ދެންނެވިއޭ، އޭ ﷲގެ ރަސޫލާއޭ، އެ ކޮޓަރިކޮޅު ވަނީ ކޮން ބަޔަކަށް ހެއްޔޭ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، لمن أطاب الكلام. މާނައީ، އެއީ އެމީހުންގެ ބަސްމަގު ހެޔޮކޮށްފި މީހުންނަށްވާ ކޮޓަރިކޮޅެކޭ. އަދި، وأطعم الطعام، އަދި މީސްތަކުންނަށް ކާބޯތަކެތި ފޯރުކޮށްދީ އުޅޭ މީހުންނަށްވާ ކޮޓަރިކޮޅެއް. وأدام الصيام، އަދި ރޯދައިގެ މަތީގައި ދެމިތިބޭ މީހުންނަށްވާ ކޮޓަރިކޮޅެކޭ. އަދި، وصلى بالليل والناس نيام، އަދި މީސްތަކުން ނިދާފައިވާ ވަގުތުގައި ނަމާދުކޮށް އުޅޭ މީހުންނަށްވާ ކޮޓަރިކޮޅެކޭ. ލޮބެތި އަޚުންނާ އުޚްތުން، މި މަތިވެރި ދަރަޖަ ޙާޞިލް ކުރުން ނުވަތަ ޙައްޤުވެގެންވާ މީސްތަކުންގެ ވާހަކަ ބަޔާންވެގެން ދިޔައިރު، މި ހުރިހާ އަޅުކަމެއް މި މޫސުމުގައި އަޅުމެންނާ އެބަ ބައްދަލު ކުރޭ. މި ހުރިހާ އަޅުކަމެއް މި މޫސުމުގައި އެބަ ޖަމާވޭ. އަޅުމެން ރޯދަ ހިފަން، އަދި ރޯދައިގެ ވަގުތުގައި އެންމެހާ ހުތުރު ބަސްތަކުން ދުރުހެލިވަން، އަދި ހަމަ އެހެންމެ ރޭގަނޑުގެ ވަގުތުގައި އިޙްޔާކޮށް، އަޅުކަމުގައި މަޝްޣޫލުވަން، ތަރާވީޙް ނަމާދު އެބަ ކުރަން، އަދި ހަމަ އެހެންމެ މީސްތަކުންނަށް ޞަދަޤާތްކޮށް، ރޯދަ ވީއްލުންދީ، ކާންދީ އެބަ އުޅެން. އެހެންކަމުން، މި ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގައި ހިފާ، މި ފަހި މޫސުމުގެ ފައިދާ އޭގެ އެންމެ ހެޔޮގޮތުގައި ލިބިގަންނަމާ ހިންގަވާ. ސަލަފުއް ޞާލިޙުން މި މޫސުމް ސިފަކުރައްވާ ބަޔާންކުރައްވާފައިވޭ. އެބޭކަލުން ވިދާޅުވާ ކަމުގައި ޅެންބައިތެއްގައި އައިސްފައިވޭ. غدا توفى النفوس ما كسبت. މާދަމާ މީސްތަކުން އެމީހުން ކުޅަ ކަމެއްގެ ފައިދާ ލިބިގަންނާނެ. ويحصد الزارعون ما زرعوا. އަދި ގޮވާންކުރި މީހުން އެމީހުންގެ ގޮވާމުގެ މޭވާ ލިބިގަންނާނެ. إن أحسنوا أحسنوا لأنفسهم. އިޙްސާންތެރިވެއްޖެ މީހާ އިޙްސާންތެރިވާކަން ކަށަވަރީ އޭނާގެ އަމިއްލަ ނަފްސަށޭ. وإن أساءوا فبئس ما صنعوا. އެހެންނަމަވެސް، ގޯސްކޮށް ކަންތައް ކޮށްފި މީހާ، މި ފުރުޞަތު ނަގާލާފި މީހާ، އޭނާ ކުޅަ ކަންތަކުގެ ގެއްލުން ބޮޑު ކަމާއޭ.